자, 하목용 장작을 쪼개 보겠습니다. 오우야, 나 둘, 생각대로 안 되네. 오, 시원하게 잘 됐다. 자, 장작을 쉽게 쪼개는 방법에 대해서 간단히 알아보겠습니다. 가장 쉬운 방법은 이렇게 미리 이렇게 금이 가 있는 부분, 이런 곳을 공격하면은 가장 쉽게 쪼개지겠죠. 두 번째로 이렇게 나이테가 넓은 부분에 나이테와 평행하게 이렇게 쪼개는 방법도 좋은 방법입니다. 세 번째는 이렇게 옹이가 있는 이런 곳은 가능하면 옹이가 있는 곳은 피해서 하는 게 좋습니다. 이 옹이가 엄청나게 결속력이 강해 가지고 쪼개기가 힘듭니다. 그리고 도끼날을 댈 때는 이렇게 가상의 부분을 이렇게 공격하는 것이 쪼개는 것이 훨씬 쉽고, 도끼날을 이렇게 가운데 대면은 이렇게 도끼날을 가운데 대면은 쪼개기가 굉장히 힘들죠. 자, 실제 어떻게 되는지 한번 해보겠습니다. 비키세요. 자, 이걸 비키세요. 우와, 한 번에 나갔다. 그걸 저거 다 뺏기라. 예. 그걸 어째 다 이렇게 뺏고. 한번 쪼개고 나면은 다음은 쉽습니다. 응? 그냥 가운데를 쪼개도 될 겁니다. 이렇게 가운데를 한번 해보겠습니다. 도끼날이 이렇게 끝을 물려야 되는데 가운데로 들어가니까 한 번에 안 나갔어요. 자, 원체 바로 되겠습니다. 저걸 다 뺏려고. 예, 지금 이걸 다 뺏기라고. 예, 여기서 예. 그걸 믿는 어디 있노? 다음은 나이테와 평행하게 해보겠습니다. 나이테 가장 넓은 부분을 쪼개보겠습니다. 자, 이렇게 됐을 때 한꺼번에 잘 안 나가니까 아유, 자, 이럴 때는 현관 부분에 믿는 도끼를 빼고 그거라. 쉽게 나가죠. 그 다음에 나이테와 평행하게 가운데 되니까 안 나간다. 그걸 다 뺏을까? 예, 다 펴고 가려고. 예, 어머니 앉아 쉬세요. 그 도끼질한데 나무 튀어가면은 다쳐. 저기는 어째 뺏기는데? 우와. 도끼날을 이렇게 가운데 박으면은 잘 안 쪼개집니다. 자, 방법은 도끼날을 빼내든지 아니면은 믿는 도끼를 활용해 보겠습니다. 그걸 다 해가 올게가 그러면. 예.
네가 어머니 튀어나가면 다쳐요. 저 멀리 비키세요 어머니. 다음은 믿는 자 다음은 믿는 도끼로 장작을 펴보겠습니다. 자 이렇게 이번에는 눈금과 평행하게 이렇게 제일 넓은 쪽을 빠지겠습니다. 아이가 아 역시 가운데로 쪼개니까 힘드네요. 다음은 예, 끝에서부터 눈금과 평행하게 이걸 씌울 겁니다. 그걸 찾으라. 셋. 또 이를 다 쪼개가 올라고. 예, 그걸 이제 다 쪼개가 없고. 넷. 다섯. 아. 이걸 다 쪼개가 먹기라. 예, 어머니. 참 사람 미치겠네 참말로. 자, 이번에는 좀 쉽게 하기 위해서 맨 먼저 쪼개는 부분을 좀 바깥쪽으로 이렇게 하겠습니다. 바깥쪽. 아까는 이렇게 가운데를 쪼개니까 굉장히 힘들었는데 이번에는 바깥쪽으로 먼저 한 조각을 쪼개고 다음에는 자, 이렇게 한 조각을 내고 그다음 평행으로 이걸 다 쪼개고 올라고. 어? 예, 어머니. 아이고, 일 잡고. 어떡하지? 어머니, 나 이거 쪼개는 거 얼마나 재밌는데. 내가 재미 하나도 없다. 맨날 어머니 구경하는 게 재미없어요? 내 지금 가면 다 한번 풀다 하는데. 다음은 바깥부터 해보겠습니다. 아 쉽지 않네요. 다 쪼개려고. 옹이를 피해서 어? 나이테와 평행하게. 다 쪼개져 있어요. 이 믿는 도끼로 큰 나무를 쪼개기는 참 힘드네요. 그렇지. 그래서 믿는 도끼는 작은 나무 쪼갤 때 하고
큰 나무 쪼갤 때 보조 수단으로 활용하는 것이 좋겠습니다. 도끼를 한번 빠개 보겠습니다. 저걸 다 쪼개끼라. 예. 그걸 어찌 다 쪼개고 거. 어머니, 아, 이거 촬영하는데 어머니 이야기하는 게 전부 다 들어가요. 그럼 뭐. 응? 말 안 하고 딱 구경만 하고 있으면 안 돼요. 자, 도끼로. 으쌰. 자, 이렇게 도끼로 한번 쪼개고 이렇게 금간 부분에 보조 수단으로 이 믿는 도끼를 사용하면 굉장히 효율적입니다. 그걸 다 쪼개갖고 가 이거로. 예. 아, 그럼 누구 말들하고 좀 같이 좀 쪼개면 안 되나? 어머니, 여자가 이걸 어떻게 쪼개? 나는 어머니가 쪼갭니까 지금? 어머니가 쪼개 보시려고? 자, 도끼로 옹이를 피하고, 자, 가장 취약한 밴두리 부분부터. 어우, 야. 자, 이렇게 안에 옹이가 있으니까 잘 안 빠개집니다. 예, 김 대표님 도착했어요? 아, 예, 예, 그냥 집입니다. 뒷마당으로. 어디 가나? 일로 갈게. 어? 예, 어디가? 손님 왔어요, 어머니. 어? 손님 왔어. 손님이 왔어요.
만져주러 요즘에 한 번씩 오는데 아싸가 여보, 몇 잔? 어? 잔 몇 잔이라 이거 하고 잔 4개. 여기도 공간 연장이 안녕하세요. 그냥 반쯤 그냥 공간 연장이 거의 다 있는데 살다 보니까 네, 네. 하나씩 하나씩 살아 그러고 가고 있어.